އަހުމަދު، މުސާރަ ޖަމާވެއްޖެތަ؟ އާ، މިހާރު ޖަމާވެދާނެ. 9300 ޖަމާވެފައި އިނީ. 9000އޭ؟ 9000ތަ ލިބެނީ؟ 10000އެއް ނޫންތަ ލިބެނީ؟ އެއީ ޕެންޝަނަށް ކަނޑާފައޭ. އާ، ޕެންޝަނަށް ދޯ؟ ޕްރައިވެޓް އޮފީސްތަކުން ވެސް ޕެންޝަނަށް ކަނޑާތަ؟ އަސްލު މަގޭ ހިތަށް އަރާ ކީއްކުރަން ކަނޑާ އެއްޗެއްބާއޭ. އެ ލާރިކޮޅު ވެސް ގައިމު އަތަށް ދޭނަމަ ފައިދާވީހެއްނު. އެޔަށް ވާނުވާ ވެސް އެނގެނީކީ ނޫން ވިއްޔަ. ނޫނޭ، ދޮންތައަށް އަދި ޕެންޝަނާ ބެހޭ މައުލޫމާތު ނޭނގެނީއެއްނު. ޕެންޝަން ފައިސާއިން މިހާރު ހައްޖަށް ވެސް ދެވޭ. ރައްޓެއްސެއްގެ މަންމަ ވެސް އެބަދޭ އަންނަ އަހަރު ހައްޖަށް ޕެންޝަން ފައިސާއިން. ބޭބެސް ބަލާބަލަ ފަންޑުގަ ހުރީ ކިހާވަރެއްތޯ. ކިހިނެއް ބަލަނީ؟ ސަރުކާރުގެ އަދި އަމިއްލަ ހުރިހާ ވަޒީފާ ދޭ ފަރާތަކުން ވެސް ޕެންޝަން އޮފީހުގަ ރަޖިސްޓްރީކޮށް، ވަޒީފާ އަދާކުރާ ހުރިހާ ދިވެހި މުވައްޒަފުން މޯލްޑިވްސް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގަ ބައިވެރިކުރަންވާނެ. މި ސްކީމްގަ ރަޖިސްޓްރީވެފައިވާ ކޮންމެ މެމްބަރެއްގެ ވެސް ރިޓަޔަރމަންޓް ސޭވިންގްސް އެކައުންޓެއް ހުޅުވިފައިވާނެ. އެ އެކައުންޓުގެ ތަފްސީލް ޕެންޝަން އޮފީހުގެ މޮބައިލް އެޕްލިކޭޝަނުން ނުވަތަ ވެބްސައިޓް މެދުވެރިކޮށް ބައްލަވާލެވޭނެ. ޕެންޝަން އޮފީހުން ކަނޑައަޅާ ޝަރުތުތައް ފުރިހަމަވާ ފަރާތްތަކަށް ޕެންޝަން ފައިސާ ބޭނުންކޮށްގެން މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް ޙައްޖަށް ދެވޭނެ. އަދި ވަކި އުސޫލުތަކެއްގެ ތެރެއިން ގެދޮރު ގަތުމަށް ބޭނުންވާ ލޯނު ހަމަޖެއްސުމަށް ޕެންޝަން ފައިސާއިން ބައެއް ކޮލާޓްރަލައިޒް ކުރެވިދާނެ.